วัสดีครับ ผมคนอีสาน บ่าวฮอดพื้นเมืองครับ เอ้า ไอดาเบิ่งโบติ มาเบิ่งโบ ใส่โบ ใส่โบ บอกตั้งแต่เบิ่งโบนะ ใส่ ใส่ เฮ้ย โบน้อยก็มีตัวนี้ครับ ได้สมาชิกใหม่เพิ่มเติมอีกตัวหนึ่งครับ น้องมันคือเป็นจังซั่น ลูกมันอย่างเงี้ย นี่หนูเอามันลูก ลูกมันนี่ ไม่ ออกก็สิออกตัวเติมแล้วล่ะ นี่จะนับมองมีแหงมันนั่นแหละ เพราะหมาน้อยคือมาเฝ้า เห็นเบิ่งคอกอยู่ โอ้ หมาน้อยมันเฝ้าเห่าอยู่ครับ พี่ มาพี่ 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 เอาไปทางนี้ พี่ หามัน ไปถอดลูกมันนะ เอาลูกมันไปคุณ เอาลูกมันไป มันม่วนเถอะ เบิ่งเลยติ ไม่กับม่วนเถอะ ม่วนเถอะ เบิ่งแล้ว เบิ่งแล้วบ่ ไอ้ดา เอายิ้มหวาน เอาเสียวอีหยังหั่น เบิ่งโบน้อยติ แล้วมันบ่ทันได้ขึ้นกินนมเด่น ตื่นแล้วติ บ่ทันได้แข็ง ได้งูเถอะ ยามใดมันเลี้ยงยากเสียเด้ อ้าว ปีละเลี้ยงก็ได้ เฮ็ดออกขาได้ เป็นขา เป็นหัวขา โอ้ย โอ้ย ผมคืออ่อนแท้ อุ้ย ขามันคือแดงอยู่ตรงนี้ จอกมันน่ะออก เอาขาหมอกจอกมันน่ะงอแล้วน่ะ มัน เออ หมาน้อยหยอก เอา โอ๊ย ตุนแหงเนาะ นี่ได้ ว่าหมาน้อยมันหยอก ทั้งหยาดทั้งอยากหยอก ไปแบ่งหาไปจูงพูดนะ โอ้ย โอ้ย หมอลูกอยู่ เออ เอานอนจังซั่นล่ะค่ะที่นี่ งัวเถิกอีหลีตัวนั้น เอาแมวอยู่สิได้งัวน้อยเนี่ย แมวจังได๋ งัวน้อย หรือว่าแมวจังได๋ แมวบ้านเจ้าบ่นั่น ตาย บู้ นี่เดี๋ยวมันสิกินนมได้สบาย เอา มันก็บ่ทันได้แข็งเนาะ เจ้าก็ได้สิกินได้อยู่ มันคือมีเลือด ออกลูกได้ งัวเถิกยามใดเลี้ยงยากทีเดียว มันขายาวเนาะเบิ่งเนี่ย คือแม่มันนี่เนาะ โอ้ย พันคือเขาว่าอีหลีนะ เขาอยู่บ่ตัวดอกเนาะ โอ๊ย โอ๊ย เลี้ยงเป็นว่าแม่ยามใดจัง ลมลุกนะ ลมลุกไปหากินนมแม่ ซอยมันแน่ ซอยมันแน่ ยายหนูซอยมันแน่ มันสิล้ม ซอยมันนะ ตำเตา โอ้ย ขามันเหมือนหามงอจอกน่ะ มันนั่นเอาออกนั่นน่ะ เห็นบ่ ตัวที่อันบักแลมโบ้ตะกี้ ขามันงอ ย่างบ่ได้ ได้เอานั่นออก ขายาวอุบาทว์เนาะ มันเมียมันขายาว มันคือมีเลือดนำโตนำขามัน เลือดมาแต่สิใด มีเลือด บ่แม่นหาขามันบาดกว่านั้นเดี๋ยวนั้น บ่แม่นแม่มัน บ่แม่นงัวน้อยซุมอื่นเหยียบบ่ แม่นจ้ะครับ นั่น มันมีเลือด โอ้ย นี่ แล้วว่าพยาบาลมันนี่ งัวบักหลวงบักหลายเนาะ บ่เขาก็สิมาดมมันตัวน้อย ขาถึงขาบาด นั่นมันบ่ปวดปวดตัวโตนี่ แข็ง งูก็สิเหยียบมันตัวเนาะ ว่าสิดอก เฮ็ดคอกไว้ให้มันกินกัน ซุมื้อก็คือเอาออกอยู่ อันละ อันละ บาดเลิกอยู่บ่ ขาบาด หายาใส่ตัว บู้ ใส่บู้น้อยดิ ใช่ ใช่ บูน้อยเด้ จ๊ะเอ๋ บู บู แม่ เอิ้นแม่ก็ดู แม่ เอิ้นแม่เร็ว โอ้ย นี่ครับ แต่ยังบ่ลุกเลย ครับ ได้ทายาทเพิ่มเติมอีกตัวหนึ่ง ได้เถิกน้อยครับ ไอ้ด้า ไอ้ด้า อุ้ย อุ้ย ขี้ดิน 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 แม่ นะครับ ได้เป็นน้อง น้องวัวนี่ครับ ผมก็ตกใส่ขี้วัวเนาะ คนบ่ได้มาเฝ้า น้องใหญ่เติบเติบ หลาย มันคือบ่กิน มันบ่กิน แสดงว่าเป็นผู้ เดี๋ยว เดี๋ยวหมาน้อยไปเฝ้าอยู่ มันเป็นอีหยังวะ หรือหมาน้อยเฝ้าวะ หมาน้อยหวงเด้นี่นะ ตัวใดย่างเข้ามามันเห่าซั่นสิกัด มันก็สิบ่กล้ากินหรอกเนาะ ม่วนก็สิย่าน ครับ เป็นทายาทตัวหนึ่ง เด็กงัวเถิกน้อย หรือว่าบาดเจ็บ เป็นงัวอยู่ในคอกเหยียบนะครับ พออยู่นะ ผมล่ามไป ล่ามแล้วพวกส่วนที่เหลือ มาชิกเพิ่มเติมอีกตัวหนึ่งครับ กันค่ายรีสอร์ทฟาร์ม ค่ายรีสอร์ทผม นี่ผมตัดไม้ภาคเกษตรมาเฮ็ดคอกไก่ครับ คอกไก่ชน ผสมพันธุ์ไว้ ไก่ต้มไก่หยังนี่แหละครับ เดี๋ยวไปตัดไม้ภาคเกษตร มาแล้วได้เห็นงัวคลอด แต่ว่ามันออกแต่ดนแล้วครับ ผมบ่ได้มาเฝ้า เฮ็ดคอกไก่ คอกไก่ไว้ให้ไก่มันขี้ใส่น้ำมันนี่ มันเป็นอยู่ ไปทายาทเพิ่มเติมอีกตัวหนึ่งครับ เวียกมื้อนี้สิเฮ็ดคอกไก่แหละครับ ตัดไม้ภาคเกษตรมาแอ้ม มาอ้อม กับได้ทายาทสมาชิกเพิ่มเติมครับ งัวเถิกน้อยตัวหนึ่ง ที่ค่ายรีสอร์ทนั่นแหละครับผม ฟาร์ม นี่ หมาน้อยสองตัวนี้เฝ้าให้ครับ บ่มีคนอยู่ ช่วงงัวออก น้องก็เลยเหลือหลาย น้องงัว เนี่ยมันไม่กิน จู๋จี๋กันบ่ ฮะ ครับผม เด็กน้อยผมเพิ่นเฮ็ดคอกไก่แล้วครับ แอ้ม นี่ครับ ผมสิเอามาอ้อมมาแอ้มแล้ว ต้มอ่อมน้องงัวแล้วบัดทีนี้ครับ เมนูต่อไป แต่ผมบ่กินดอกว่า เดี๋ยวอีกจักหน่อยผมก็สิไปหว่านแหนำทีมงานนำอาจารย์เพิ่นอยู่ครับ พุ้นครับ กำลังอยู่กลางท่งอยู่ครับ เพิ่นโทรเอิ้นอยู่ หว่านแหปลา เผาปลากินปลากันครับผม ผมขอบคุณหลายครับ ติดตามช่องคนอีสานครับผม มื้อนี้ถ่ายต้อนรับสมาชิกใหม่ครับ ก็ได้เพิ่มเติมอีกตัวหนึ่งนะครับ อาการยังลุกบ่ขึ้น บ่ค่อยขึ้นครับ มันเจ็บขา ใส่งัวพวกนี้กัดเหยียบคือครับ ผมขอให้อยู่ดีมีแฮงทุกคนนะครับเด้อ สวัสดีครับ